আমরা ঐতিহ্যবাহী শিবর বাজার, সিলেট সদর উপজেলার শিবর বাজার, গরুর বাজার দেখাইরাম অখন। আপনারা দেখউক্কা, গরুর বাজার আছি আমরা। গেলে গিয়েও তার অসুবিধা নাই, আমার বাট আছে। চাচা, গরুর দাম অখন বেশি না কম? হ্যাঁ, কুরবানির ঈদ থাকি বেশি নি? হ্যাঁ, কেনে গরুর দাম বাড়ি গেল কিতা লাগি? মানে বাইরর গরু না থাকার লাগি না কিতা? আর না নি? কতটুকু বেশি? কুরবানির ঈদো যেটা 1 লাখ বিকতো, ইটা কত বিকবো অখন? মানে 20 হাজার বলইন শতকরা। শিবর বাজার কদিন অয় সপ্তাত? দুই বাজার অয় নি? কিবারে কিবারে? বুধ আর রবি, না নি? সিলেট সদর উপজেলার শিবর বাজার, উত্তর সিলেটর মানে সবচেয়ে বড় বাজার, মানে অনেক বড় বাজার ইটা, শিবর বাজার, বিশাল একটা বাজার ইটা। এখানো আজকে আমরা গরুর বাজার দেখাইলাম। ইটা গরুর বাজার, ইটা মালিকানা জাগা না বাজারর জাগা? মালিকানা জাগা। ভাড়া দেওয়া অইছে নি বাজাররে, না কিতা, না লিজ দেওয়া অইছে কিলা? জাগা মাদ্রাসার নি? লিজ কিতা মাদ্রাসায় নিছে নি বাজার? ও, মাদ্রাসায় নিছে। এগু সব সময় কিতা জো থাকে নি? ও, মেঘর সময় বাজার অয় নি কেনে? ফেক অয় না নি? পানি অয় না? গরু কিতা অলাউ থাকে সব সময়? ও না, কইছি এমনে প্রতি বাজার বারেও অলা থাকে, 12 মাসও অলা থাকে? বাড়েও। যাই হোক, এই শিবর বাজার একটা বিশাল একটা এরিয়ার নাম অইলো শিবর বাজার। অনেক পরিচিতি এরিয়া এবং শিবর বাজারর অনেক সুনাম আছে। বাজারর বিভিন্ন দিক দিয়া মুরুগ, দেশি মুরুগ বা গরুর বাজার হিসাবে, ছাগলের হাট হিসাবে অনেক পরিচিতি অর্জন করে। ছাগলও আছে ইখানো, আমরা আরও দেখানির চেষ্টা করমু। জামেয়া ওয়াহিদিয়া এতিমখানা, এতিমখানা ইটা কুনানো পড়ছে? ও এতিমখানায় মনে হয় জো করে। আচ্ছা, আচ্ছা, বুঝছি। গরুগুলা কুনান থাকি, কুনান থাকি আয়? কুন কুন এলাকা থাকি আয়? হ্যাঁ। দেশ থাকি না যায়, ছাতক থাকি না যায়, আবার ছাতকও যায়। এবার আশপাশ এলাকার যে কোম্পানিগঞ্জ বা এই সাইডর গরু নাই না নি? পাগইল টাগইল? এলাকার গরুগুলা সব। ইন্ডিয়ান নি ইগুলা? ইটা তাইন নু কইন ইন্ডিয়ান, ইটা দেশি গরু। ইন্ডিয়ান তো গরু অখন নাই মনে হয় বেশি বাজারো, না কিতা? হ্যাঁ। পুলিশে ধরিয়া নের কিনি? নের নি গরু? এলে গরুর দামও বাড়ছে কিছু। এতে তো বালা তো, দেশি পণ্যর মান বাড়লো। ঐতিহ্যবাহী শিবর বাজার, সিলেট সদর উপজেলা। হাটখোলা ইউনিয়ন নি? ইউনিয়ন কোনটা পড়ছে? হাটখোলা নি? হাটখোলা ইউনিয়ন। দাম অইছে নি বা ভাইসাব? দাম অইছে নি? কত অইছে দাম? 60-র উপরে 8 হাজার নি? মানে 3 কুড়ি 8 হাজার টেকা। হ্যাঁ? চাচা, 3 কুড়ি 8 হাজার না নি? আপনারা কিন্তু আগে কুড়ি হিসাব করতা না নি? ও লাই চাচারে জিগাইরাম। 3 কুড়ি 8 হাজার না নি চাচা, কও তো বাদি। হ্যাঁ? কত বা 3 কুড়ি 8 হাজারে কত অয়? 68 হাজার অয়। এর আগে দাম অইছিল নি? আগে আনছিলা নি বাজারো? এখন দাম বেশি না কম গরুর? বেশি নি? কিছু বেশি নি? যাই হোক, 3 কুড়ি 8 হাজার টেকা দাম অইছে গরুর। ইতা হিসাব তো অখন হকলে বুঝতোও নায়। আমরা একটু আগর মানুষ হিসাবে মাতিলাই তিন গুড়ি চার গুড়ি কইয়া। কুনতা কইতায় নি? ওগু ছাড়ো, আত ছাড়ো। আত ছাড়ো, আত ছাড়ো, আত ছাড়ো, আত ছাড়ো। আচ্ছা, হরো, এখন কাম কররাম, কাম কররাম। ওগুলো হরো, এখন কাম কররাম। এখন কামো আছি আমি, একটু হরো, ওগুলো। ওগুলো একটু হরো, ওটা মানে, কিন্তু আমার হরো আছে। আর কাম শেষ হোক, কাম শেষ হোক, যাও, যাও। তিন গুড়ি 8000 টেকা, 68,000 টেকা। ইটা ঘরর গরু না ইন্ডিয়ান? কিনা গরু নি? কিনা গরু। বেশ বিশাল এরিয়া জুড়িয়া রইছে ই বাজার, আপনারা দেখরা। হ্যাঁ? আসিল চলে নি? হয়। জুনেদ লেখছইন, কোন জেলাত পড়ছে ভাই? ইটা সিলেট জেলা পড়ছে, সিলেট জেলা, সিলেট সদর উপজেলা, আটখোলা ইউনিয়ন, জালালাবাদ থানা, শিবের বাজার। জসিমউদ্দিন, hello, how are you? Jasim Talukdar, জেসমিন তালুকদার, কি ভাই? হ্যাঁ, ইটা গরুর বাজার। কিতা বা? ভালা আছো নি? গরু বেচিছো নি? বেচিছি। কটা বেচিছো? ছয়টা। আজকেউ নি? আজকে। অত গরু বেচলায় কিলা বা? দামে কমছে, লাই বেচলাম। লাভ অইছে নি? অইছে। গরুর দাম বাড়াইল নি এখন না কমাইল? বাড়াইল। কমবো কুন সময়? কমবো আরো 2-1 মাস বাদে। আমি কিনতাম আইলাম 10-12টা গরু, এখন কিনিলিতাম না বাদে কিনতাম? বাদে কিনবায় না। সস্তা অইলে নি? আচ্ছা। হ্যাঁ? লইছো নি রে বউ? চাচা, গরু বিকছে নি বা? গরু বিকছে নি? দুইটা বিকছে নি? শিবর বাজার আও নি মাঝে মাঝে, না পয়লা আইলায়? বিকে নি? তে তো মাশাআল্লাহ, বাজারো মানুষও আছইন। গরুর দাম অখন বেশি নি না কিতা? বেশি নায় নি? ইতা দেশি গরু না বিদেশি ইতা? বাংলাদেশি অই যায়, ওলাউ। বুঝছি, বুঝছি। আপনারা দেশ থাকি লইরা। দেখতে তো লাগে দেশি গরুর লাখান। বিশাল? এগুলো তো গাইবা। আপনে কই থাকি আইলা বা? আমি আইছি বা দৌলতপুর থাকি। গরু লইছইন নি? জি। কত লইলা? লইছি 26.5। বালা ইলা কইরা নি, বেশি কইলে কিন্তু সিটও বেশি দেওয়া লাগবো, বুঝিয়া কউক্কা কিন্তু। তারা কিন্তু অনো বইয়া দেখরা। 2500। তে তো 1000 মাইর খাইয়া হারছিলায়। অত খুশি কিতা? লাভ করিলছো না কিতা করি? গরু বাজার সস্তা, আলহামদুলিল্লাহ। সস্তা নি বাজার? অনেকে কইন দাম আর সস্তা, বুঝলাম না। হ্যাঁ? আচ্ছা রে, বসুন। তো বালা। কয়জন আইছো গরু লওয়াত? দুইজন। দুইজন? পাঁচজন আইছি, পাঁচজন। পাঁচজন নি? এক গরু লইতা পাঁচজন নি বা? আচ্ছা রে, বসুন না। বকরির বাজার কেমনে দেও নি? এগুলো অইলো কি ছাগলর বাজার, আমরা সিলেটি ভাষায় কই বকরি। ছাগল, মেরা, হকলতাউ ওখানোর মাঝে আছে এবং খুবই সুন্দর। পরিবেশটাও খুবই সুন্দর, হ্যাঁ? প্রাকৃতিক পরিবেশও সুন্দর। আপনারা দেখরা, আমরা ঈদর সময় বহুত গরুর বাজার দেখাইছি আপনারারে, আর ঈদর পরে আর দেখাইছি না, ও পয়লা দেখাইলাম। আপনারা দেখউক্কা। চাচা, লইছো নি? ছাগল লইছো নি? জি না, জি না, ব্যবসা করি আমরা। ও, বেচিছো নি? জি, বেচিছি, দুই তিনটা বেচিছি, স্যার। দাম অখন কিলা, বেশি না কম? দাম অখন প্রচুর। বাড়াইল নি? বাড়াইল না। তে লওয়াত তো লাভে লইছো নি না লসে লইছো? জি না, লাভ, লওয়া তো মেলা, বেচা তো ওলা। বেচা তো ওলা। আগর লওয়া না, ইতা আমরা ডেইলি লও না কিতা? ডেইলি, ডেইলি লই, ডেইলি, ডেইলি বেচি। আচ্ছা, আচ্ছা, আচ্ছা। শিব বাজার আও নি সব সময়? সব, সব বাজার আছে। বিকে নি প্রতি বাজার দুই চাইরটা? প্রতি বাজার মানে দুইটা চাইরটা বেচতাম পারি। আচ্ছা, তে তো বুঝা যায় বাজার এগু চালু আছে। চালু আছে, চালু বাজার, বাজার খুব ভালো, এই বাজারটা খুব ভালো। না। কাস্টমার প্রচুর, মালও উঠে। জি হয়। হবিগঞ্জের বাজার থাকি অনেক মানুষ মানে আসিল, তারে একটু মায়া করে করি সব মানুষ। আর ইনো তো দেখিয়ার আমি যে অনেক মানুষও আয় বিভিন্ন জায়গা থাকি, এবং উত্তর সিলেটর মাঝে তো বড় বাজার। এই দুইটা কিতা দিলাইতায় নি আমারে? কত? দুইটা দাম কত? হ্যাঁ? আধা কুড়ি? আধা কুড়ি নি? দুইটা 10,000 নি? দুইটা 6,000 দিলে অইতো না নি? ইগুন কিতা ঘরর নি না বারার? ঘরর নি? ইগুন কিতা বিয়া করলিছইন নি? ইগুনতর বিয়া অই গেছে নি? এখনো বিয়া অইছে না নি? তারা বেটা বেটি নি? দুইটা বেটা বেটি নি? দুইটা মহিলা নি? তো দুই মহিলা, মহিলা তো অইতো না। মাতাওয়া। ইবার দেখা লাগতো না, ইবার আমরা দেখিয়ার তুমারে। তুমি বাড়ি কুনানো? খান্দাত নি? এই ঘরর ভাবিরে কইয়া লই আইছো না চুরি করি লই আইছো? চুরি করি লই আইছো? মাই গো। এটা তাইন কামলা। তো চুরি করি লই আইলা, আইজ খবর আছে। চাচা ছাগল, চাচা ছাগল, না চাচা, যো কত ছাগল, ছাগলর দাম কত বা? মনো কষ্ট অইয়া তুমারে কইছি না রে বাবা ছাগল, আমি কইতাম পারলাম চাচা ছাগলর দাম কত, বেড়া লাগি গেছে একটু। হ্যাঁ? হকলটি নি? তে? তুমি রে বাবা চাচির গুতা খাইয়া আজকে আইছো। বাবা, চাচির গুতা খাইয়া আইছো, জোড়া বুলে 20,000। বাড়ি কুনানো চাচা? বাড়ি কুনানো? সামারগাঁও? সামারগাঁও কুনানো বা? ও, মেঘারগাঁও। বিকছে নি আজকে একটা দুইটা? তুমার পালা নি, ইতা ঘরর নি? ইতা বাচ্চা কই থাকি আনো? চাচিয়ে আনো নি না কিতা? না, লইয়া আনো নি? ইতা তো, ও হুনো, ও রে বা। চাচা, ভালা আছইন তুমি? না ভাই, রাগ করি মাতো না ভাই, ইতা গুসা উঠি যায় বা রাগ করলে। ও বা, এরে ও চাচা, রাগ করি মাতো না, গুসা উঠি যায় রে বা। হ্যাঁ? চাচা, ছাগল কটা আনছো আজকে? চাচা, ছাগল কটা আনছো আজকে? আচ্ছা, রোজ না। আচ্ছা, ভাত নাই করে, ভাত রে করে নয়, হ্যাঁ? ঠিক আছে রে পুত। যাই হোক, ঐতিহ্যবাহী শিবর বাজার আপনারা দেখউক্কা, আমরা আজকে শিবর বাজার থাকি দেখাইরাম। আমরা ঈদর সময় গরু বাজার দেখাইছিলাম, সিলেটর বেশ কিছু বাজার আমরা দেখাইছি, গোবিন্দগঞ্জ, বিয়ানীবাজার, বড়লেখা, অনেক বাজার দেখাইছি। ঈদর পরে আর দেখাইছি না, পয়লা দেখাইলাম শিবর বাজার। এখন পাইবায়, তুমি রং নম্বরে যোগাযোগ করিও। Wrong number. ঠিক আছে? ও, সিগারেট পাও নি? ও, পাইলা না কিলা? ও, মিছা মাতো। ও, মেরি দুইটা পাইছি, এখন এই দুইটা দেখো না অবস্থা কিতা। এই দুইটা বেশি দূর অইবা মেরি। খান্দা টানো দুইটা। না, আটি আটি যাও, আপনি ও। ও, জগিং চলের নি কিন্তু? চাচা, বাড়ি কুনানো? চাচির নাম কিতা? কিতা? ও, বেটা কইয়া দিলে কও না কিতা? বেটা মাততা পারো না নি? বাবা রে। ই কিতা হাত দেও? হ্যাঁ? আস্তা জোড়া নি বা ভাই 40? ও ভাই সাব, আস্তা জোড়া 40 নি? আস্তা জোড়া 40? না ভাই সাব, আস্তা জোড়া দাম কররা না, খালি ঠেং দাম কররা। ভাই, ভালা আছো নি? তুমি আছো নি? ও, দামা, গরু, ও ভাই সাব, কত করি গরু? ভাই সাব, গরু, না, আপনার গরুর দাম কত? 70 নি? ইয়া মালিক, ও তুমি ওটা 70,000 নি? এর লাগি তো জেবো মাঝে অ্যান্ড্রয়েড সেট দেখি, আর তুমি ওলা ঠগিয়া লইরা মানষরে। হ্যাঁ? আজকে আমারে সুন্দর লাগে রে, লাই ক্যামেরা দেখাইরাম না তো রে। সেটা দেখাইরাম না। সামানা কিতা? মাংস নি? ও, দাম বেচতায় কত আন কও, আমি লইতাম করি আইছি। 17,000 টেকা দিলাই। মানে 1 কুড়ি 7,000। 7,000। আর টেকা নাই রে বাবা, আর থাকলে আমি বলাইও কইলাম মনে। ইয়া, তে জাগাত কে লাগে আপনে? তাইন বাংলায় কইছইন, আপনে ইংলিশে কইলা। মানে, তাইন কইছইন আধুনিক, আর আপনে কইলা ও ফরিদাদারটা। 3 কুড়ি 10 হাজার 70 অয় না নি? আর তাইন তো বাংলায় কইছইন 70। না বা, 70 বেশি অইগেলে। আমি 1 কুড়ি 7,000 কইছি বাবাই। ইগু 5 মন মরি গেলে অইতো নায়। আরো কমবো। আরো কমবো। আপনে তো আমার লাখান সিধা পাইলে খালি বেচতা যায়, 5 মন কইলে আরেক 10 কেজি কমি গেছে। বেচিছো নি? কটা বেচিছো? এই, এই, সাবধান, এই, এই, চুপ। এই, এই, এই। বেচিলছো নি? কত বেচিছো? দূর, সত্য। ও, আমরা আছে কুড়ির হিসাবে পড়ি গেছি শিব বাজার আইয়া, হ্যাঁ? খালি কুড়ি, আগর কুড়ি, এখন তো আগর তো বয়স্ক মানুষও পাই না। চাচা, কুড়ি কত করিবা? চাচা, আচ্ছা, কয় ঘন্টা কুড়ি অয়? না, না, ইতা মাত শুনিও না। কয় হাজারে কুড়ি অয়? কয় হাজারে কুড়ি? অয়, অয়। দেখছো নি, বেটায় ও কয় হাজারে কুড়ি কানো কইতারা, আমরা তো কই বেটায় জানইন কুড়ির হিসাব। না, বেটায় আসলে নিতা নায়, বেটায় দাম কইরা আস্তা জুড়া কইরা 20,000 টেকাতে দিবা গিলা আপনে। হ্যাঁ? ই নিতা নায় করি আমিও জিগাইছি, না হরি গেলাম মানে আমি আগলো কইলাম মানে। লম্বা একটা মুরগি, ইটা এটার দাম অইলো 19,700 টাকা। ওইগুলো দাম অইলো এখন 20,000 টাকা। দামান কই তোমার? ও না বা, বেটারে শরম দিও না, মুরব্বি মানুষ। ও বা, ইসি, ই বেটারে কুদাইলি যায় তুমি দি। না বা, কুদাইও না। তুমি লাগো কেনে বেটার লগে? না রে বা, তুমি লাগাইও, ধাক্কাইলে দামান কইয়া কইয়া। আপনে টিভির মাঝে তুলিয়া করুন, কোনো অসুবিধা নাই, 19 থাকি 20 অইলে আমি টিভির মাঝে তুলিয়া 19 থাকি, 19 শেষ নি ওটা? চাচা, আজকে ও বা, 19 থাকি 20 কিতা আছে? 19 থাকি 20 কিতা? 19 থাকি 20 মানে 18 থাকি 2 কমে গেলে হমকা যায়। হমকা যায় কি? মানে বাধাঘাট নি? বাধাঘাট নাই। তে, চাও চাচা বাগিছি সাথে। চাচা, চাচা। খালি আনলে তারা বাইরে যায়। হ্যাঁ। তাইনর যে বড় বড় গরু, দাম অয় জুড়া 20,000 টেকা, আর তাইন দাম কইন 60,000 টেকা, চিন্তা করো। ছাগলর বাচ্চা? ইটা ছাগলর বাচ্চা বুলে গরু কইয়া আছে, তাইন চিন্তা করো। যাই হোক। কিতা রে বা, তুমি ঘুরিয়াও আমার ক্যামেরার সামনে আও, বুঝলাম না। ও বা, তোমার দামানটা হরাই নাও। ফারইন নি ও বেটা। গাইদি বলদ মারাইলাইন নি। না, বেটা অখন, এরে, আগে আপনার গুতা খাইয়া তাইন অখন মুরব্বির আওলা লইছইন, কারণ ও যে সামে সাম, যে মারুকা না, মুরব্বি তো বাঁচাইবো। এক লাখ মানে, বালা নিবা। আচ্ছা, রবো শুনা। যাই হোক, প্রিয় দর্শক, আমরা দেখাইলাম সিলেটর সদর উপজেলা আটখোলা ইউনিয়ন থাকি শিবর বাজার, গরুর বাজার। আপনারা বালা থাকুক্কা, শেয়ার করুক্কা। অত সময় লগে আছলাম আমি আমির হোসেন সাগর। আবারও আপনারার গেছে অন্য কোনো ভিডিও লইয়া আইমু। ও পর্যন্ত যে যেখান থাকি দেখলা সবরে ধন্যবাদ। আমরা কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরা অনেক সময় মজা করছি অনেকর লগে, কথাত ভুল অইতে পারে, আমরা ক্ষমা চাইয়া নিলাম, আপনারা ভুল করবা, আর আমরার লগে সবসময় থাকবা।